ตอนแรกใกล้ค่ำมื้อนี้ก็พาปาทางบ่าวแสงมาบริเวณนาป่าติ้วเพิ่นนี่ นาป่าติ้วหรือป่าจวด อยู่บ้านม่วงคำ ตำบลนาตาดเด้ พระเจ้าตึกป่าได้ ฝนตกเมื่อกี้นี่ ฝนตกหากะหย่านะนี่ ฝนตกแฮงเด้ บ้านม่วงคำ ตำบลนาตาด อำเภอเต่างอย มื้อนี้วันที่ 25 ได้มื้อนี้ รู้สึกฝนตกหากะหย่าเมื่อกี้นี่เด้ ซุมทะยกย่อจะดุ้งนี่ก็หากะมาเด้ เนี่ยภาพบรรยากาศตอนแลง ตอนแลงฝนตกแฮงได้มื้อนี้ วันที่ 25 อยู่บริเวณไฮ่นาแท่นม่วงคำ ตำบลนาตาดนี่ เจ้าเก่า เจ้าเก่าได้มาคือเก่าเด้ ทีมงานเขาเจ้า เนี่ยมีเขาเจ้ามาตกปลาบริเวณฝายบล็อก หน้า อบต. นาตาดนะ มองน้ำแห้ง น้ำแห้งคือเก่าได้ น้ำฝนตก ฝนตกเมื่อกี้ได้ นี่ก็ภาพบรรยากาศตอนบ่ายใกล้ค่ำได้ 4 โมงกว่าๆ เดี๋ยวนี้ 4 โมงกว่า นี่คือภาพบรรยากาศบริเวณไฮ่นาตะกร้า เขาก็ม่วงคำ ต่อเดี๋ยวก็บักคำคาพวกซากันหมดเลย เนื่องจากเมื่อคืนนี่ฝนก็ตก เมื่อคืนนี่ได้ เมื่อคืนนี่ฝนตก กลางเว็นก็ตกแล้ว มื้อนี้ก็ได้ เมื่อกี้นี่หากะหย่านะ หากะหย่าฝน บริเวณบ้านม่วงคำหากะหย่าเนี่ย ฝนตก ฝนตก นี่ภาพเขาเจ้ายกย่อจะดุ้งหลาย อยู่หน้าบริเวณหน้าบ้านม่วงคำ ตำบลนาตาด ฝนตกยากเขาเจ้าก็มาแล้วเด้ ทีมงานเก่าจำนวนสองคน มื้อนี้มาสามเนี่ย มื้อนี้ทีมงานมาสามคนเนี่ย เขาเจ้ามายกย่อ ภาษาก็มาพ้อพอดีมื้อนี้ มาพ้อเขาเจ้ามาสามคนเด้ นั่นมุ่งสามคน สี่คนทั้งผู้เบิ่งได้ ผู้เบิ่งเพิ่งได้มายืนเบิ่งกินเบิ่ง แต่ยังบ่ถืกได้ เบิ่งได้ ยกยังสมอยสมอยอยู่ได้ คนหากะหย่า นี่แหละคือเหตุการณ์เขาเจ้ายกย่อจะดุ้งอยู่บริเวณหน้าตำบลม่วงคำ ตำบลนาตาดแล้ว